नमस्कार एक विशेष प्रतिबेदन सहित स्टुडियोत मैं राजश्री समागत विधानसभा निर्वाचन और 2021 विधानसभा निर्वाचन केन्द्र को 126 समष्टिर प्रतिगराकी प्रार्थित्व प्रत्याशी एतिया व्यस्त हो पड़ा देखा गैछे और बराक उपत्यकार कासार जिलार 7 समष्टिर भितरत एतिया आकर्षणीय हो पड़िछे कातिगरा समष्टि किन्तु क्य एकोइसत कार हातले जाब कातिगरा समष्टि बीजेपी शक्तिशाली भेटी कातिगरा बीजेपी बर्तमान विधायक अमर साद जैने नापाब पारे प्रार्थित्व कातिगरा समष्टित बीजेपी प्रार्थी हिसाबे शीर्षत आछे गौतम रॉयर नाम समष्टितर चुके कोणे गौतम रॉये आरम्भ करिछे व्यापक निर्वाचनी प्रचार मंत्री डॉक्टर हिमंत विश्व शर्मा सभापति रंजित दासर निर्देशत समष्टितत नामी परिछे गौतम रॉय আৰু 2021 নিৰ্বাচনক কেন্দ্ৰ কৰি ব্যস্ত হৈ পৰিছে 126 সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী বৰাক উপত্যকাৰ কাছাৰ জিলাৰ 7 সমষ্টিৰ ভিতৰত আটাইতকৈ আকৰ্ষণীয় হৈ পৰিছে কাতিগৰা সমষ্টি কিয়নো 2016 বিধানসভা নিৰ্বাচনত AIUDFৰ শক্তিশালী প্ৰাৰ্থী খালিলউদ্দিন মজুমদাৰক প্ৰায় 8000 ভোটত পৰাস্ত কৰি বিধানসভালৈ অহা বিজেপিৰ বিধায়ক अमर साद जैने नापाब पारे प्रार्थित्व उल्लेख्य जे 2016 विधानसभा निर्वाचन बीजेपी प्रार्थी अमर साद जैने 59,766 भोट लाभ करार विपरीते AIUDFर शक्तिशाली प्रार्थी खलिलउद्दीन मजुमदारे लाभ करिसिल 50,956 भोट দুহেজাৰ ষোল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঢৌ থকাৰ পিছতো AIUDFৰ প্ৰাৰ্থী খলিলউদ্দিন মজুমদাৰে তীব্ৰ প্ৰত্যাহ্বান জনাইছিল অমৰ সাদ জৈনক আৰু কংগ্ৰেছৰ আতাউৰ ৰহমান মাজাৰ ভূঞাই 2016 বিধানসভা নিৰ্বাচনত লাভ কৰিছিল 16,418 ভোট বৰ্তমান কংগ্ৰেছৰ মহাজোঁটক লৈ স্বাভাৱিকতে চিন্তিত বৰাক বিজেপি कारण 2016 विधानसभा निर्वाचन AIUDFে लाभ करिसिल 50,956 भोट कांग्रेसे लाभ करिसिल 16,418 भोट आरु CPIয়ে लाभ करिसिल 1,372 भोट सर्वमुठ कांग्रेसर महाजोटत भोट आसिल 68,746 जिहेतु बीजेपीये 2016 59,744 भोट पाइसिल यार विपरीते कांग्रेस AIUDF CPIয়ে लाभ करिसिल 86,746 भोट मैं पुनर जनाब खुजिछो एई मुहूर्तत कारण 2016 विधानसभा निर्वाचनर AIUDFে लाभ करिसिल 50,956 भोट और कांग्रेसे लाभ कर 16,418 भोट और CPIয়ে लाभ कर 1,372 भोट सर्वमुठ कांग्रेसर महाजोटत 13 भोट आ 68,746 भोट যিহেতু বিজেপিয়ে 2016 59,766 ভোট পাইছিল ইয়াৰ বিপৰীতে কংগ্ৰেছ AIUDF আৰু CPIয়ে লাভ কৰিছিল 59,766 ভোট
ইয়ার পরিপ্রেক্ষিত কংগ্রেসের মহাজোটক লৈ চিন্তিত হয়ে পড়েছে বরাক বিজেপি। চিন্তিত বরাক বিজেপিয়ে কাটিগড়া সমষ্টিত প্রক্ষেপ করব খুঁজেছে বরাক উপত্যকার শক্তিশালী নেতা গৌতম রায়ক। আর এই মুহূর্ত আমার সঙ্গে গৌতম রায়ের সঙ্গে হওয়া একটা সাক্ষাৎকার আছে, আমি দেখাই লোলে বিচার এই বিশেষ সাক্ষাৎকার। বিজেপির আপনি প্রার্থিত্ব লাভ করতে 100% নিশ্চিত, আর আপনার নির্বাচনী প্রস্তুতি কেন আপনি জয়ী হব? জড়িত হওয়ার কারণে মানে উঠিছ যদি দলে টিকিট দেয় প্রতিদ্বন্দ্বিতা করি রাইজ মূল লগত আপনার এবার নির্বাচনী ইস্যু কি হব কাটিগড়া? ডেভেলপমেন্ট, রাস্তা, পানি, লাইট, ইলেকট্রিসিটি। বর্তমানের বিধায়ক অমর চাম জৈন প্রার্থিত্ব নোপার কারণ কি? তাকে উন্নয়ন ক্ষিপ্রগতি উন্নয়ন সাধন করবা নাই নাকি? এই কি বস্তু হয়েছে এই মানে কব নয়, ব্যস্ত থাকলে মোক দিব ঠিক হয়। কাটিগড়া সমষ্টির ব্যাখ্যা কি কি করব আপনি? কলো যে যেগুলো রাস্তা ঘাট, পানি যোগান, লাইট হয়। আপনি হয় আপনি প্রার্থিত্ব পাওয়া নিশ্চিত? এই মানে কব নয়, প্রার্থী পাই হয়। আপনি এটা সমষ্টির চুকে কোনে নামি পড়েছে যেটু তথ্য আমার হাতত আছে? মানে মানুষ মানুষ যোগাযোগ করবো লাগে, উই আর দ্য এমপ্লয় অফ দ্য পাবলিক। ঠিক আছে, তুমি আর বিজেপির আপনি প্রার্থিত্ব লাভ করতে